길이 2330km. 로키 산맥에서 발원해 미국 남서부로 흐르는 거대한 물줄기. 콜로라도는 미국 서부의 여러 물줄기들을 모아 그랜드 캐니언 대협곡을 만든 것으로 유명한데요. 이 물줄기가 만들어낸 또 하나의 걸작이자 신비의 지형이 있다고 해서 찾아가는 길입니다. So we're about to take a half mile hike down to the Colorado River and over the 1000 feet drop is Horseshoe Bend. It's an amazing view that we'll get to go see right now. Really? 이 알렉스가 지금 여기 앞에 하천이 만들어 놓은 어마어마한 광경이 있다고 하는데 야, 도대체 이 하천이 어떤 광경을 만들어 놨을지 너무 기대되는데요. 빨리 한번 가보고 싶습니다. 감탄은 예기치 않은 곳에서 더욱 크게 터져 나오는 법. 와! 와! Oh. Oh. 물줄기를 따라 둥글게 굽어진 협곡의 모양이 말발굽을 닮았다고 해서 그 이름이 붙여진 거대한 협곡 호수슈 밴드입니다. 300m에 이르는 수직 절벽 아래로 굽이치는 콜로라도 강물이 수백만 년에 걸쳐 흐르며 만들어낸 침식 지형입니다. 지금 이 물길의 모양이 마치 말 발굽과 비슷하다고 해서 홀수슈 밴드라고 이름이 붙었는데, 야, 마치 저 멀리에서 말 한 마리가 저를 향해 달려오다가 제 앞에서 딱 멈춰선 그 말의 한쪽 다리 모양과 비슷한 것 같네요. 아, 정말 놀랍습니다. 지금으로부터 500만 년 전 형성된 거대한 고원이 빠른 물살에 의해 깎이면서 형성된 절경, 호수슈 밴드. 콜로라도 강이 만들어낸 작품이라 할 수 있는데요. 오랜 세월에 걸쳐 만들어진 이 신비한 지형은 오늘도 수많은 여행자들의 마음을 설레게 합니다. Well, this it's breathtaking. Feel like it's in we're in another world or it's so beautiful. I feel on top of the world. Yeah. I do, and it's really hot. I can't pass over this, but yeah. Yeah, it's amazing. It's crazy. Just breathtaking. I think it's an awesome place because, you know, nature is so big and people are so small. So it's our second time visiting and it's amazing how the river makes that big loop. So it's a beautiful spot in Arizona. 인공의 손길 없이 오로지 자연의 힘으로 창작했기에 더욱 감탄을 자아내는 풍경. 호수슈 밴드는 우리나라 강원도 영월의 한반도 지형과 닮은 꼴 지형인데요. 비록 규모 면에서는 비교가 안 되지만 지리 교사인 저에게 호수슈 밴드는 같은 물돌이 지형이라는 점에서 더욱 특별하게 다가옵니다. 우리 눈엔 보이지 않지만 지금도 조금씩 협곡을 깎고 다듬고 있을 강줄기. 그 정교한 작업을 조금이나마 느껴보기 위해 저는 아찔한 바위 전망대를 내려와 배에 올랐습니다. 위에서 봤을 때는 이 말발굽 모양이 한눈에 보이기 때문에 이 방어만 모습이었다면 지금은 이 말발굽의 모습을 보이지 않고 협곡, 깊은 협곡이 보이기 때문에 아찔한 느낌이 듭니다. 야, 이거 보는 곳마다 느낌이 다른 게 너무 신기합니다. 콜로라도 강줄기를 따라 달리던 보트가 육지 속 섬을 이루는
말발굽 지형 한편에 우릴 내려주었습니다. 와, 이 맑고 깨끗한 물이 이 어마어마한 협곡을 만들어냈답니다. 이야, 참. 물의 힘이 정말 대단한 것 같습니다. 아주 먼 옛날 거대한 고원이었던 자리는 콜로라도 강줄기가 지나면서 좁은 오솔길로 변했습니다. 물길이 전혀 새로운 자연환경을 만들어낸 것입니다. 와, 와. 지금 제 뒤에 있는 이 절벽이 마치 한 쓰나미가, 큰 쓰나미가 저를 덮칠 것 같은 그런 모습이네요. 야, 이 높이와 경사가 어마어마합니다. 머문 시간만큼 인간의 상상력은 채 따라갈 수 없는 경이로운 지구의 역사를 풀어놓은 것만 같은 신비롭고 아름다운 자연. 세상에 존재하는 수많은 아름다움 중 자연만큼 아름다운 것도 없다는 평범한 진리를 다시 한번 깨닫습니다.